މަސައްކަތް ކުރާތާ މިހާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. ވަރަށް ގިނަ ދުވަސް ވެއްޖެ މަސައްކަތް ކުރާތާ. ހަމަ އާމްދަނީ ވެސް ހަމަ ފުދޭ ވަރަކަށް ލިބޭ. ރޯނުވެ މަ ކުޑައިރުވެސް ކުރާ ކަމެއް. ކުޑައިރުވެސް ކުރާ ކަމެއް މީ. ދައްތަމެން ކާން ދަސްކޮށްގެން. ކުޑައިރުވެސް ކުރާ ކަމެއް ރޯނު ވެރުން. ދެން ފަންގަ ވެސް މި ހަމަ ބޮޑު ދައްތަމެން ކާން ދަސްކޮށްގެން ކުރާ ކަންތައްތައް މީ ހަމަ. ކާން ތެޔޮ ހޭނުން ވެސް ބޮޑު ދައްތަމެން ކާން ދަސްކުރި ކަމެއް. ކާން ތެޔޮ ހާނަން މިހާ ކުރީ ޒަމާނުގަ އެމީހުން އުޅެން ދެ މީހުން ބޮޑު ކޮޅުން ހިތްތަލަ ކޮނެގެން، ހިތްތަލަ ނަގާގެން، އެއްޗިހި ވެސް ގާނާ މީރުކޮށްގެން ކާ ހެދި. ކާރިތެޔޮ ހަމަ މިހާރުވެސް ހާނަން އެހެން. މީރަ ކުންފުނިން ވެސް ފަންކޮޅެއް ދީފަ ބަހައްޓާ އެމީހުން. އެމީހުން އަހަރެމެން އަގުކުޑަކޮށް ވިއްކާތީ، އަގުބޮޑުކޮށް ކިޔާތީ އެމީހުން ނުގަނެ. މިހާރަކު މީރަ ވެސް ގެންދިޔަ ފަން ގަނެގެން ގެންދިޔަ. ފަން ގަނެގެން އަހަރެމެން އަގުބޮޑުކޮށް ކިޔާތީ މިހާރު ގަނެގެން ނުގަނެ. މިހާރު ރަށުން ހަމަ މީހުން ގެންދަނީ ފަން ގަނެގެން. އެކި އެކި ރަށްރަށުން ވެސް ގެންދޭ މީހުން ފަން ގަނެގެން. ރިސޯޓަކަށް ވެސް ގެންދޭ ފަން ގަނެގެން. ޓޫރިސްޓަށް ގެންދާނެ ހުރޭ. އިރާދަކުރެއްވިއްޔާ ރަނގަޅު އެއްޗެއް ވެސް ހަމަ އާމްދަނީ ވެސް ލިބޭ ހަމަ ރަނގަޅު އެއްޗެއް ލިބޭ އިރާދަކުރެއްވިއްޔާ. މި މަސައްކަތް އަލަށް ދިރުވާ ކުރަމުން ކުދިން މިކަން ދަސްކުރަން އައިމަކާނު އެހެން ނުވާނެ. އެކުދިންނަށް ދަސްކޮށްދެވޭނެ. އެއީ އަހަރުމެން ނިމި ދިޔާމަ ކުދިން ވެސް ދަސްކުރަން ޖެހޭ ދޯ. އެކުދިން ވެސް ހަމަ މިކަން ދަސްކުރަން ހަމަ އެންމެ ރަނގަޅު ދޯ. އެހެން ދެން އެކުދިން ނާންނަނީ މިކަން ދަސްކުރަން. އުޅޭ އަހަރެމެން މި ތާ އުޅޭ މީހަކު އުޅުން ރޯނު ވެރުން ދަސްކުރަން. ހަމަ އެއްގޮތަކަށް ނޭނގުނޭ ވަރާކަށެއް. އެމީހުން އަނބުރަން ނޭނގެނީ ދޯ އެއްކަލަ. މިހެން ލާފަ އަނބުރަން ނޭނގެނީ. އަނބުރަން ނޭނގޭ ކަމަށް ވަންޏާ ވާނެ ގޮތަކީ ދަހެއް ނުވާނެ. ތެޔޮ ހާނަން އެހާ ދުވަހެއް ނުނަގާ. މިހާރު މިއަދު ކިރުގަނޑު ފެލާފަ ބަހައްޓަން އިނގޭ. ބަހައްޓާ މާދަމާ ތެޔޮ ހަދަންވީ. މާދަމާ ތެޔޮ ހަދަންވީ. ހަމަ މިއަދުވެސް ހާނާގަ ވެސް ހެދޭ. މިއަދު ހާނާގަ ވެސް ހެދޭ. ކުޑަ ކާށިކޮޅުން އެއްކަލަ ހެދޭނީ. އެ ބޮޑެތި ބޮޑުކޮށް ހަދާކަމަށް ވަންޏާ މިއަދު ބަހައްޓާ، މިއަދު ފެލާފަ ބަހައްޓާފަ ދެން ކުރާ ކަމެއް މާދަމާ ހާނާނެ. މިއީ ހަމަ ރަނގަޅު މަސައްކަތެއް، އާމްދަނީ ހޯދަން ވެސް ހަމަ ރަނގަޅު މަސައްކަތެއް. މިހާރު ވަރަށް ގިނަ މީހުން މި ރަށު ކުރޭ މިހާ މި މަސައްކަތް. ކާށި ތެޔޮ ހާނާ. ތެޔޮ ހާނާގެ ތެޔޮ ވިއްކާ. ޒުވާން ދަސްކުރަން ނޫޅެންޏާ ކިހިނެއް ހަދާނެ؟ މި ރަށުގަ ނޫޅޭ ތި ކަހަލަ ކަމެއް ދަސްކުރާކަށް ކުދިންނެއް. އަންހެން ކުދިން ވެސް ނޫޅޭ، ފިރިހެން ކުދިން ވެސް ނޫޅޭ. ފިރިހެން ކުދިން ދަސްކުރަން ނޫޅެންޏާ ކިހިނެއް ހަދާނެ؟ މިހާރު ދައްތަ ކާރި އައިސް ބުނެފިއްޔާ ދަސްކޮށްދޭނަމޭ. ރޯނު ވެރުން ދަސްކޮށްދޭނަ، ފަންގަ ވިނުން ދަސްކޮށްދޭނަ، ތެޔޮ ހާނަން ދަސްކޮށްދޭނަ. ދެން މި ދައްތަމެން ކާރި އައިސް ބުނަންވީ ހަމަ، އެކުދިން އައިސް ބުނަންވީ. ދައްތާވެ މިކަން ދަސްކޮށްދޭނެ. މި ރަށަކު ނޫޅޭ އެކަން ދަސްކުރާކަށެއް. މިހާރު ކާށި ތަންތަނުގައި ހަމަ ކުޑަކުދިން ވެސް ވިނަ މިހިރަ އަނެއް އެކޮޅު ރަށްތަކުވެސް ހަމަ ކުޑަކުދިން ވެސް ދޭފާނެ. މީ ވަރަށް ރަނގަޅު މަސައްކަތެއް ކުރަން އިނގޭ. ވަރަށް ރަނގަޅު މަސައްކަތެއް.